그래요. 아니, 왜 이렇게 세워야 되나? 네, 한국말도 할게요. 고마워. 아, 그래, 웰치스. 비르잖아요. 하여튼 ですね, 今日は, 元々だと、今だと、ライブのセットリストとか、 大体歌ってないのね。 네, 안녕하세요. 중간중간 한국말도 할게요. 一応ね、僕1月やったライブで、
이 블루투스로 해가지고 핸드폰으로 색깔을 다 바꿀 수 있어요. 뭐, 예, 다 바꿀 수 있습니다. 시라유키 고가츠와네 하루다카라 시라유키 있잖아. 후유제나 あの愛とか感動をあの絶対に忘れないようにあの、まあ、今年あの僕もねあの兵器行くけどまだいつ行くかまだ決めてないから、まあ、発表はしないけどだからまあ5月ライブがうーん多分ねあの2年間あの最あの一人でやるあの やっぱりね、まあ、いろんな、まあ、ジャンプとか、これしないと、楽しい曲だから。でも、僕の膝が、大丈夫かどうかは、ま、あの5月ですね、セヨンのアルバムもあるからね、セヨン の, あのアルバムも絶対にあのリリースイベントとかね、ぜひ見に行ってください。いろんな準備をしてる感じで、すごくいいアルバムだと。5月はね、
セオンアルバムとあの僕 の, あのソロライブが、かぶっちゃって、あの皆さん、まあ、大変だと思うんですけれども、あのぜひあのタイミングとかあの時間があれば、ぜひ両方その曲もね、セオンのアルバムがリリースをしたら、その曲ぜひ皆さん聴いて、ください、いい曲だからね。いやね、今携帯の充電が 15% だけ残ってるからね、さっき充電したけど、充電したら携帯の角度がちょっと変になっちゃって、ちょっとね。でやったんで、ぜひ皆さん、セオンのファンも、まあ、僕のファンも、まあ、他のメンバーのファンも、ぜひセオンのアルバム応援してください。いい曲ですよ。보세요. 그리고 이제 지금은 안 되지만 발매되면은 발매되면은 일본 앨범이기 때문에 일본어가 있겠지만 발매되고 시간이 좀 지나면
제가 5월 달에 당분간 솔로 공연은 이번이 5월 달이 마지막일 것 같아요. 그래서 물론 이제 한국 팬 여러분들 오시기 힘드신 거 아는데 뭐 혹시 가능하시다면 오셔도 한국어로 부른 노래가 뭐반 정도는 아니지만 그래도 꽤 되니까 재밌을 것 같아요. 最近ね、ちょっと韓国だったから、日本語喋れなかったから、今、久しぶりにね、日本語で喋るんですけれども、もうちゃんとできるの？赤だよ、赤。もっともっとね、赤。표요。지금1차예약중이에요。아마1차예약이끝나면2차예약을할거니까。
そう、いちご。だから僕もね、感じで、それもちょっとすみません、ごめんなさい、そして22もね、22、もともとみんなに会うイベントがあったけど、DVD ね。흔들려서 약간 이렇게 흔들려. 일단 좀 각도 したいな。
이렇게 들으면 제가 이거 지금 노래 틀은 거 들려요? 하치도? 아니요, 벚꽃 구경 다닐 수가 없어요. 무릎이 아파가지고 벚꽃 구경을 갈 수가 없네. 인터넷에서 많이 봐요. 구글로 벚꽃 치면 벚꽃을 좀 보고 있습니다. 벚꽃도 빨리 봐야 되는데, 그쵸? 그거 금방 없어지니까. 무릎 아프죠? 수술한 지 얼마 안 됐으니까. 수술한 지 지금 뭐야, 며칠 됐지? 수술한 지 지금. 7, 2, 3, 4, 5. 오늘이 딱 수술한 지 2주째 되는 날. 오늘 수요일. 수술한 지, 교우간에 안 오. 休止をした2週間になりました。だからまだ痛いんですよ。あの、오른쪽 무릎이。あの、フォースよ。 골목시당은 제가 이거 끝나고 라이브 끝나고 인스타 라이브 끝나고 오늘은 안 되고 내일 5月のあのライブとか、あの4月のイベントがあったから、あの、インスタライブやったけど、あの、その後には、あの、ライブインスタライブをやりながら、あの、みんなと、ちょっと、話したいと思います。もともとはね、あの、4月とか、 結構 한국에 있다から、あの、インスタライブするよ、予定だったけど、あの、インスタライブする予定だったから、あの、みんなと、あの、話したいと思います。もともとはね、あの、4月とか、あの、4月、あの、結構韓国行ったから、あの、インスタライブするよ、予定だったけど、あの、4月、あの、みんなと、あの、聞きたいと思うんですが、えっと、ちょっと待ってください。
曲いきましょう。泣いてないよ、本当。じゃあ。시험 기간이구나. 여기까지만 다시 한번 들어볼까요? 여기까지만 딱 들을게요. この曲はね、今日も朝まで全部完成するように
자, 다행히 지금 충전하고 있어가지고, 잘 들려요? 한 번 더 들어볼게요.
노래만 듣고. 아마 이 노래가 아마 이번 5월달 공연에서 잠시만요. なる曲だけど、ピアノだけある曲で、メロディーはあるけど、まだそれはね、テーマの曲だから、まあ、ピアノだけちょっと聴きましょう。이제 좀더 한번 들어볼까요? 그냥 살짝만 들어볼까요? 멜로디? 다운되는
이런 노래입니다. 그래서 아직 가사가 안 나와가지고, 가사가 나오면은 좋을 것 같아요. 뭐 어떻게 됐겠는지 좀 슬플 수도 있는데, 뭐 그렇게 가사가 뭐좀 약간 ちょっと遅い時間じゃなくてね、皆さんから、コメントがね、ちょっと遅いよ、眠い。明日早いのに遅いなとか。そのコメントがあったから、もうちょっと早くします。またやる時はね、もう大体8時とか、9時、20時とか21時に。 またインスタライブやりながらライブの話もするし、膝ね、皆さんが心配してくれる膝の状態も話。 얘기 듣고 그다음에 또 음악도 듣고 뭐 이런 시간 했으면 좋겠습니다. 그래서 아리가토 고자이마스. 맞다, 인스타 라이브 します. 감사합니다.